އަނގައިން އެއްޗެއް ނިކުންނަނީތަ؟ ހާދަ ރީއްޗޭ ދޯ. އަޒީޒާ މަތިން ހަނދާން ވަނީ. އެއީ ކާކު؟ އެއީ ދަނބިދޫ އިން މަންޖެ. ކޮއްކޮ. އަޅެ ކުލަ ޓީވީ ގަނޑެއް ވައްދާށޭ ކިޔާތާ މިހާރު ކޮން ދުވަހެއް؟ މީ ބްލެކް އެންޑް ވައިޓު ލަވައެކޭ. އެހެންވީމަ ދޯ ކުލަ ޓީވީއެއް ވައްދާށޭ މި ކިޔަނީ. މީ މިހާރު ކާކު ފައިވާނެއް؟ އާ، ބޫ. އާނ. މި ފަޔަށް ކޮއްޕާގެން އިނދެބަލަ. ދެކެ ދަސްވި ފަހުން އަސްތާ މިހާރު ހޯދެނީ. ބޭސް ކާލަން ވީނު ދޯ؟ މަދޯ އަދިވެސް ބޭސް ކާންވީ. ކޮން ވަހެއްތަ އެ ދުވަނީ؟ ހޫގޯ. މަ ހީކުރީ އެއްޗެއް މަރުވީ ކަމަށް. ކޯޗެއްތަ ތީ ދިރުވާލީ ދަގަނޑު ބުރިއެއްތަ؟ ބޮޑު ބަޑި އުނޑައެއްތޯ އެއްޗެއް. މިއެއް ނުކާނަން މަށެއް. އެއީ. ތީތި ކެއިމަ ތުރުތުރު އަޅަނިއްޔޭ. ތުރުތުރު އަޅާތީއޭ ތީތި ކަނީ. ތުރުތުރު އަޅާތީ ތީތި ކެއިމަ ތުރުތުރު އަޅަންޏާ ކީއްކުރަން ތީތި ކަނީ؟ އަން ގަފޫރު ކާލާ މި ގުޅަ. އޭ، ތި ގެނެ، ތި ގެނެ. މަގޭ އެއްޗެއް މަގޭ ކާރިގަ ނާހާ އެހެން މީހަކަށް ނުދެއްޗޭ. އިނގޭ. ސާބަހޭ ކަލެޔަށް. އަން. މީ ކާގެން ކާ ބޭހެއްނު. ދެންމެ ކާގެންނު ތިހިރީ. ނޫނެކޭ. ޑޮކްޓަރު ބުނި މި ބޭސް ކެއުމުގެ ކުރިން ފޮނި އެއްޗެއް ކާގެން މި ބޭސް ކާއްޗޯ. އާ، އެއީ ތެދެކޭ. ޑޮކްޓަރު ދެންމެ ގުޅިއޭ. ޑޮކްޓަރު ބުނި ގަފޫރުބެ ކާރިގަ ބުނާށޯ މި ބޭސް ކެއުމުގެ ކުރިން ފޮނި އެއްޗެއް ކާގެން މި ބޭސް ކާގެން އަންނާށޯ މިވަރުގެ އިންޖެކްޝަނެއް ޖަހަން. ހެޔޮ އެއްޗެއް ނުކިޔާތި. ކާފަ މުސްކުޅިވީމަ. ކީއްވެ އައުޓްޑޯ ޔުނިޓް ގެންގޮސް ތިގޭ ފުރާޅުމަތީ ނުބޭންދީ؟ އަޅެ މިތާ ނެތޭ ފަޅާނުލާ ފާރެއް. މާމޮޅަށް ދަންނަ މީހަކު އައިސް ތި އޭސީއެއް ހަރުކޮށްދިން ފަހުން. ބަލަ މަގޭ އުމުރުން 11 އަހަރު މިވީ މަށަށްވެސް އިނގޭނެ ދޯ މުޅިގޭ ސައިފުރޭންޏަކަށް ނުހެދިޔަސް އިންވާޓާ އޭސީއެއް ބެހެއްޓިދާނެކަން. އަޅެ ދޮންކަލޯ ކޮންތާކުންތަ ކިޔެވީ؟ އަޅެ މިހާ ފަސޭހަކަމެއް ދަންނަ މީހަކަށް ނޭނގެ މަށަށް ގޮތްކިންޏާ ދެން ނެތެއްނު ސަލާމަތެއް. މީކީ ރޮކެޓް ސައިންސެއް ނޫންވިއްޔާ. ކަނބަލެއަށް ކަމުވޮށިގެންވާ ކަންކަމާ ހިޔާލާ ފިކުރު ދެން ތިބި މީހުންނަށް އެދުރުވާ މީނދަ ނާއްޓަކަށް ކެތެއްނުވޭ. އޯ، ބެއްޔާ ކުރާ ތައުރީފް. އަދި އެވެސް ފަށުވި އިބާރާތުން. ކޯންޗެއްތަ ތި ގެނައީ؟ މިއޮތީ. މީ ކީއްކުރަން؟ ދެން އަޅާނީ ތީތި. ދެން މިޔޯ؟ ތީގެ ނަންބަރު މިހާރު އެކްސްޕަޔަ ވެއްޖެ. ތީތި އަޅާތީ އެ ބޮލުގަ ރިއްސަނީ. އަނެއްކާ އަނެއް ކަންތައް. ބަލަ މީތި އަޅާގެން މަގޭ ބޮލަކާ ކޮން ކަމެއް؟ މަގޭ ބޮލުގަ ރިއްސަން ފެށީ މީހަކާ އިން ފަހުންނޭ. ކިހާ ރީތި މިހާރު. އެހެންވީމަ މަންޖެ ވެސް އައިނު އަޅަން ޖެހިފަނު ތިހިރީ. ދެން މިއޮތީ އަބޫއަށް. އަޗާ. ރަބަރު އަޅުވާކަށް ނުޖެހޭނެ. ދެން ތީގެން ނުފޭބާތި އިނގޭ. ދެން ކާފަޔަށް ޑައިބެޓިކް ޝުގަރ. ކޯޗެކޭ؟ މޮޅު ވައްތަރު. ދެން ބަކުރުބެގެ ޗާބިގަޑި. މި ހަމައެއް ވެސް ނޫނެއްނު. ކަލެޔާ ގުޅޭނު. އާ، މިހާރު ހަމަވާނެ. ނިކަ، މީތި ހަމަބާ؟ ކޮބާ؟ މަށަށް ކޯޗެއް ގެނައީ؟ ކުޑޭއަށް އަތަރު ފުޅިއެއް. ތި އަނެއްކާ ހަލާލު އެއްޗެއްތަ؟ ބޭރު ތުންތަ؟ އަތް ދައްކާ. ކޮން ވަހެއް އެ ދުވަނީ؟ އަތަރު ވަސް. ސިނގިރޭޓު ވަސް. ސިނގިރޭޓު ވަސް ދުވާ އަތަރު ވަސް. އަދިވެސް އެންމެ ތަންކޮޅެއް ވެސް ދޫނުކުރާތި. މަންޖޭ. ދެން ބުންޏާ ވަގަށް ނުބޮއެ ކުރިމަތީގަ ބުއިމަ ވީނު. ދެން މިހާރު މާ މައްޗަށް ތި ދަނީ. އަދި ނުދޭ މައްޗަކަށް. މޭގަނޑު ގިރިގެން ވެއްޓެންދެން ހުއްޓާނުލާތި އިނގޭ. ހުއްޓާލާރޭ. މަތަ އަދިވެސް ހުއްޓާލަންވީ. އައިނީ. މަށަށް ހެޔޮ. ދެން މަށެއް ނުހުއްޓުވާނަން. ހަމަ ބޯނެ ވަރަކަށް ބޯންވީ. ދަރިފުޅާ. ކިތައް ފަހަރު ބުނާނީ؟ ކިތައް ފަހަރު؟ ދެން ހެވޭ. ދަރިން ބަލަން ޖެހޭތީ މި ބަލަނީ. މަގޭ ނުތިބޭނެ ދަރިންނެއް. އެހެންނަމަކަ މިތާކު ނުހުންނާނެ ދޯ. ރަނގަޅު ކަލޭ. ހިތްހަމަ ޖެހިއްޖެ. ދޮންކަނބުލޯ. މަށަށް ނުވާވަރު ކަމެއް ކުރާކަށް މަ ބޭނުމެއް ނޫން. އެހެން ގޮތެއް އޮތިއްޔާ ހަމަ ދާންވީ. މިތަނަށް ހާދަ ފިނި ވައިޖެހޭ ދޯ. މީނދަ ގަހުން މުޅި މިތަން ހިޔާކޮށްދޭ. ފިނި ވައިޖައްސާ. މީރު މޭވާ ލިބޭ. ދޫނި ހާލި ހަދާ. އެކި ވައްތަރުގެ ކުދި ސޫފި ހިޔާވަހިކަން ހޯދާ. އެކަމަކު މަށަކަށް މި ގަހަކީ އަދި އަޖާބެއް ނޫން. ތީ އެއްވެސް ކަމަކަށް ޝުކުރު އަދާކުރާ މީހެއްތަ؟ މަ މާ އަޖާބުވޭ މި ގަސް ފަޅުވަން އޮށް އިންދާ، މި ގަސް ބޮޑު މާސިންގާ ވަންދެން ކޮންމެ ދުވަހަކު ފެންދީ ބެލެހެއްޓި ކުޑަކުޑަ ކަނބުލޮއެއް. މިހާރު މި ގަހުން ރޯދި ހޯދާ ހުރިހާ އެންމެންގެ ނަސީބަކީ ހަމަ ކުޑަކުޑަ ކަނބުލޮއެއް. ހަމަ އަޖާބެއް ކަހަލަ ކުއްޖެއް. ވަރަށް ދެރަވޭ. ކޮން ކަމަކާ؟ ކަނބުލޮ ލޯބިން އިންދާގެން ބޮޑުކުރި ގަހުން އަދި އެތަކެއް ޒަމާންތަކެއް ވަންދެން ކަނބުލޮއަށް ރޯދި ލިބޭނެ. ބޭބެ މިހާރު މިހިރީ ވަރަށް މުސްކުޅިވެފަ. ކަނބުލޮ އެހާ ލޯބިން ބޭބެއަށް ކޮށްދިން އެއްވެސް ކަމެއްގެ ބަދަލުގަ ބޭބެއަކަށް އެއްވެސް ކަމެއް ނުކޮށްދެވޭ. އެއްވެސް ކަމެއް ބޭނުމެއް ނޫން. އެކަމަކު ވަރަށް އުފާވެއްޖެ. އެހެން އެއްވެސް ކަމެއް ބޭނުމެއް ނޫން. އެކަމަކު ބުނަން. އާ، ނުބޯނަމޭ، ނުބޯނަމޭ. ދެން ބަސްޓުވެއްޖިއްޔާ މި ގަސް ކަނޑާލާނެ. ސީރިއަސްކޮށްނޭ. އިނގޭ. މީ ގަސް. މީ ގަސް. މީނދަ ގަހުން މުޅި މި ތަން ހިޔާކޮށްދޭ. ސިނގިރޭޓް ވަސް ދުވާ. Annie in her family is where love, joy, and sadness coexist and is part of the luxury in her daily life. This is the tale of an extraordinary young girl who takes pride in what she does best, parenting. Just like any other child, Annie loves to play, she loves to study, and she loves music. But most of all, she loves her passion of taking care of retired people. Join Annie and her family and learn the values of life and ethics for the young and old. A journey of true values for all generations. But most of all, a story of love, compassion, and kindness.